ఫ్రెండ్స్, ఈరోజు మనం ఫైర్ బోల్ట్ అనే వాచ్ మనం అన్బాక్స్ చేస్తున్నాం. ఇది 1200కి మన ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది ఫ్రెండ్స్. మనం ఇప్పుడు ఈ బాక్స్ ఓపెన్ చేస్తున్నాం ఫ్రెండ్స్. ఓపెన్ చేయగానే మనకి టచ్ వాచ్ ఇచ్చారు ఫ్రెండ్స్. మనం ఈ టచ్ వాచ్ని ఓపెన్ చేద్దాం. చూడండి ఫ్రెండ్స్, టచ్ వాచ్ స్టైల్ అండ్ ఫైర్ బోల్ట్ అని మనకి ఓపెన్ చేయగానే ఇందులో మనకి ఎన్ని వాల్ పేపర్స్ ఇచ్చాడు చూద్దాం ఫ్రెండ్స్. మనకి ఇలా 11 వాల్ పేపర్స్ వచ్చాయి ఫ్రెండ్స్. చూద్దాం ఒక్కొక్క వాల్ పేపర్ని. అంతే ఫ్రెండ్స్. ఇప్పుడు మనం వీటిలోకి వెళ్దాం. చూడండి ఫ్రెండ్స్, మనకి ఎన్ని యాప్స్ ఉన్నాయి. మీకు ఇలా నచ్చలేదు అనుకోండి ఫ్రెండ్స్, మనం పైకి వెళ్ళి ఇక్కడికి వెళ్ళి ఇలా మార్చుకుంటే మనకి ఇలా ఇస్తారు ఫ్రెండ్స్. మీకు ఇందులో ఎక్సర్సైజ్ 120 ఇస్తారు ఫ్రెండ్స్. మీరు చూడండి కావండి ఫ్రెండ్స్, ఇలా ఉన్నాయి ఫ్రెండ్స్. మళ్ళీ కిందకి వెళ్తే ఇక్కడ ప్లస్ ఇచ్చాడు. వీటిలో నొక్కితే ఎన్ని ఇచ్చాడు అనుకుంటారు కానీ ఇక్కడ ఇచ్చిన పదాన్ని మళ్ళీ నొక్కితే ఇందులో ఇంకొన్ని ఇచ్చాడు ఫ్రెండ్స్. ఇలా 120తో మన వాచ్ 4 స్టార్ ఉంది ఫ్రెండ్స్. ఈ వాచ్ 1200కే అవైలబుల్గా ఉంది. లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ ఎపిసోడ్ మళ్ళీ వస్తుంది. బాయ్ ఫ్రెండ్స్.